มหัศจรรย์เกินไปไหม ทีมงานมดคันไฟ ได้รับงานรับเชิญเป็นคิวแรกเป็นครั้งแรกที่ กทม. กราบสวัสดีสบายดี FC ทุกท่าน FC ทุกคน มาพบมาพ้อกับเจบ่าวลาวอีกแล้ว มีเรื่องราวข้อมูลข่าวสารเกี่ยวกับน้องฮักแพงอีกเช่นเก่าเช่นเคย มื้อนี้คงจะหนีไปไสบ่ได้ ต้องเอาใจใส่แหน่จักหน่อยหนึ่ง เพราะปัจจุบันนี้น้องฮักแพงกำลังกลายเป็นกระแสฮือฮา หลังจากที่กลุ่มแก๊งหรือว่ารายการของมดคันไฟ ได้เป็นที่สนอกสนใจของบรรดา FC แฟนคลับทั่วประเทศไทยและก็ทั่วประเทศลาว พบพ้อกันช่วงสายๆ บ่ายๆ หลังจากจบคลิปนี้เจบ่าวลาวก็คงจะไปหาอยู่หากิน กินข้าวกินน้ำ ไปอนามัยอุงกบ ไปอนามัยคอกเป็ดคอกไก่ กบปัจจุบันนี้กำลังส่ำ 2 นิ้ว เลี้ยงมานี่ มื้อนี้เป็นมื้อที่ 20 พอดี 20 วันแล้ว ได้ส่ำนี้ อีก 10 วันนี่มันต้องได้ส่ำ 3 นิ้ว ท่านผู้ชม ถ้า 3 นิ้วนี่ ห้วย เดือนหนึ่งบ่ส่ำบ่ 3 นิ้ว ท่านผู้ชม เจบ่าวลาวก็บ่เคยเลี้ยงเนาะ ข้อมูลข่าวสารนี้ได้มาจากไส ก็คือบอสโจก็เป็นผู้เคลื่อนไหวมาก่อนหน้านี้แล้ว แล้วซ้ำบ่หนำ มื้อคืนนี้โตน้องฮักแพงได้ไลฟ์สด ก็ได้ออกมาเคลื่อนไหว แล้วเช้านี้น้องฮักแพงก็ออกมาโพสต์อีกครั้งหนึ่งว่าตนเองได้รับงาน พร้อมกับทีมงานของมดคันไฟอยู่ที่ กทม. และปัจจุบันนี้น้องกำลังนั่งรถเดินทางไป กทม. นั่นเอง ท่านผู้ชมเนาะ ในกลุ่มบ้านฮักของน้องฮักแพงก็ได้ออกมาเคลื่อนไหวว่าแนวนี้ น้องฮักแพง งานรับเชิญพรุ่งนี้ กทม. ขึ้นเวทีบ่าย 2 น้องบอกในไลฟ์สดเมื่อคืนนี้ครับ และพร้อมกับแชร์ของเพจนี้เนาะ ข้อมูลเนาะ น้องฮักแพงเดินทางลง กทม. รับงานเชิญกับทีมมดคันไฟ งานพรุ่งนี้น้องขึ้นเวทีเวลาบ่าย 2 โมงพรุ่งนี้ เจบ่าวลาวก็บ่เข้าใจ ความหมายคือรับงานพร้อมกับทีมของมดคันไฟ แม่นตอนไปรับงานครั้งนี้นี่เขาบ่ได้แยกบ่ว่าน้องฮักแพงแล้วก็ศิลปินผู้อื่นของมดคันไฟบ่ หรือว่าเขารับกันไปเป็นทีม คันถ้ากรณีว่างานรับเชิญครั้งนี้เขาเอาไปเป็นทีมของมดคันไฟ มันก็จะมีห้าคน และเอาขึ้นเวทีนำกัน สร้างสรรค์นำกัน กลุ่มรายการของมดคันไฟนี่ ก็จะมีชื่อมีเสียง ได้ไปเผยแพร่ความรู้ความสามารถของตนเอง แบบเป็นสีสันที่แตกต่างจากคนอื่น นอกจากอันกลุ่มแก๊งของมดคันไฟและก็น้องฮักแพงแล้ว ทั้งศิลปินคนอื่นของสาวน้อยเพชรบ้านแพงและสาวน้อยลำเพลินโชว์ ก็มีไปเช่นเดียวกันประมาณสองสามคน ซึ่งบอสโจลาวจัดสรรปันแต่งเอาแล้วละ ว่างานนี้ควรจะเป็นผู้ใดไป ว่างานนั้นควรจะมีผู้ใดแด่ และหนึ่งในนั้นงานนี้อยู่ทาง กทม. น้องฮักแพงและทีมงานของมดคันไฟได้ไปเป็นที่แน่นอน 100 เปอร์เซ็นต์เนาะ และยังมีผู้อื่นอีกตื่ม ท่านผู้ชม เห็นแบบนี้แล้วก็ดีอกดีใจ กลุ่มแก๊งของมดคันไฟถือว่าประสบผลสำเร็จไปประมาณ 80 เปอร์เซ็นต์แล้ว ท่านผู้ชม ถ้ากรณีว่ารับงานครั้งแรกในการเป็นกลุ่มเป็นก้อนแบบนี้ ก็ถือว่าเป็นความโชคดีนะ มันเป็นมาตรฐานอันใหม่ เจ้าภาพเจ้าการเจ้างานก็จะได้เบิ่งต่อนี้ไป บ่จำเป็นต้องไปจ้างศิลปินผู้อื่นละ จ้างน้องฮักแพงก็พอ มันจะได้กลุ่มแก๊งของมดคันไฟเรียบร้อย และกลุ่มแก๊งของมดคันไฟหั้นบ่แม่นว่ามีนักร้องเพียงผู้เดียวคือน้องฮักแพงใด มีแดนเซอร์ แล้วก็มีนักร้องอีกสามสี่คนพุ้นน่ะ เพราะฉะนั้นแล้ว ฮักแพงก็ฮ้องได้ นุกเกอร์ก็ฮ้องเป็น เจ๋งเป้งอิหยังต่างๆ อุ้ย ครบชุด อุ้ย แม่นๆ อีหลี ท่านผู้ชม บ่ได้จ้างแต่น้องฮักแพงผู้เดียว จ้างหมดทีมงานมดคันไฟ ฮักแพงออกมาเคลื่อนไหวเมื่อ 5 ชั่วโมงที่ผ่านมานี่เนี่ย เจอกันงาน Open House Open House สยาม สยามหรือสยาม สยาม มิส มิทเฮาส์ มิทเฮาส์ มิทหยังฮู้เลยบ่ฮู้ ท่านผู้ชม นะคะ ขอบคุณโอกาสดีๆ จากทางผู้จัด กรรมการ และขอบคุณพ่อโจที่เปิดโอกาสให้ลูกๆ ได้โปรโมตตัวตน โปรโมตวงในช่วงปิดฤดูกาล แฮชแท็กฮักแพง แฮชแท็กสาวน้อยลำเพลินโชว์ แฮชแท็กสาวน้อยเพชรบ้านแพง คือบ่ใส่ว่าแฮชแท็กทีมงานมดคันไฟแด่เนาะ นี่เนาะ ฮักแพงโพสต์ตัวนี้ แอนได้นี่ ฮักแพงลำเพลินโชว์ และทีมงานมดคันไฟ ไปแบบทีมงานของเขาเลย โอ้ ตอนนี้ไปนี่ บอสโจคงจะให้น้องฮักแพงฮับงานเดี่ยวได้เรียบร้อยแล้วแหละ คันสิว่าฮับงานเดี่ยวก็บ่แม่น ทีมงานของมดคันไฟมันมากไปด้วยทีมงานที่มีคุณภาพ มีนักร้องที่มีคุณภาพตั้งว่าสองสามคน ข้างหน้านี่นะ น่าจะจัดฮักแพงแบรนด์ไปเลย ฮับช่วงปิดฤดูกาลนี้เลย ฮับงานเดี่ยวไปเลย ฮับน้องฮักแพง แล้วก็มีทีมงานมดคันไฟไปสร้างสรรค์ผลงาน สร้างสีสัน แล้วข้อยก็เชื่อว่าครั้งนี้มันเป็นการ บอสโจเห็นแล้วแหละ ว่ารายการของมดคันไฟ ทีมงานของมดคันไฟนี่ มันสามารถเอาไปต่อยอด และสามารถดึงเม็ดเงินเข้าในองค์กรได้ เพราะฉะนั้นแล้วบอสโจจึงเอาทีมงานมดคันไฟนี่ไปแสดง เพื่อเป็นการโปรโมททีมงานนี่ออกสู่สายตาของมหาชนเป็นครั้งแรก แบบว่าโปรโมทแบบบ่ได้เสียเงินเสียคำ โปรโมทแล้วได้เงินได้คำมาใส่ถุงๆให้น้องๆด้วยซ้ำไป บอสโจสุดยอดผู้บริหารสมองใสอีหลี ท่านผู้ชม น้องบอกว่า บอกวันที่ 4 มิถุนายน 2568 งาน Open House ว่าซั่นเด้ จัดอยู่ไสเนาะ ลานกิจกรรมชั้น G สยามมิตรทาวน์ กรุงเทพมหานคร สนับสนุนมาลัยออนไลน์ได้ที่ตึ๊ดๆๆ อันนี้ของน้องฮักแพงเด้อ ฮักแพง วรัญญาพร แอนมดคันไฟ หลังจากนั้นคนก็เข้าไปถล่มคอมเมนต์หลายๆ สุดยอดมากลูก นี่แหละตัวตนที่แท้จริงของมดคันไฟ ตัวเล็กๆ แต่กัดได้เจ็บแสบถึงใจมาก ว่าซั่นเด้ ผู้ต่อมา ขยันอดทนเดินหน้าสร้างตัวตน คงอีกไม่นาน คงจะรู้จักหนูทั่วประเทศ ฮักแพง วรัญญาพร สาวน้อยลำเพลินโชว์ มาอีก มาอีก เอาตึม สู้ๆครับ น้องฮักแพง เดินทางปลอดภัยครับ เฮงๆ ปังๆ คนดีคนเก่ง ตกน้ำไม่ไหล ตกไฟไม่ไหม้ ปังๆ เด้อคนน้อย เยี่ยมมากๆเลย เก่งกันทุกคนอยู่แล้ว ปังๆ นะลูก เลิกงาน 6 โมง จะทันไหมน้อ เอ้า คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ การเคลื่อนไหวล่าสุดของกลุ่มแก๊งของมดคันไฟ บอสโจจัดให้ฮับงานที่ กทม. มื้ออื่นนี้วันที่ 4 คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ สบายดี